โอ้ หน่อบักใหญ่นี่ ใช่ โอ้โห สูงละ หน่อเดียวเอาอยู่เลย โอ้ พี่น้อง หมานแล้วพี่น้อง หมานแล้ว หมานแล้ว โอ้ นี่ เฮ้ย หน่อนี่ใหญ่เป็นใหญ่พี่น้อง หน่อเดียวก็แกงอิ่มสอง สบายดีพี่น้อง มื้อนี้แม่บ้านให้บ่าวพรพาไปหาหน่อไม้ คิดอยากแกงหน่อไม้พี่น้อง บ่ได้แกงเฮิงนะ สบายดีพี่น้อง หาเบิ่งหน่อไม้เหมือนกันพี่น้อง หน้าแล้งมันสิมีอยู่บ่พี่น้อง เพราะว่าดินป้อง บุป่าไปคือเก่า แม่บ้านเพิ่นจ่มอยากแกงหน่อไม้พี่น้อง มาหาเบิ่งจักสิมีบ่มีดอกพี่น้อง มาเบิ่งมาชมด้วยกัน ลัดป่าไป ก็ตัวนี้ก็มีก็บ่จัก มาหาเบิ่งพี่น้อง เผื่อหมาน หน่อไม้ยามนี้ก็หายากอยู่แล้วพี่น้อง เนาะ ฝนมันบ่ตกจักเทื่อพี่น้อง ทางเนี่ย บ่าวพรสิหาเบิ่งแท้นี่ ก็หน่อไม้ก็หกๆ บ่ได้มาทาง มันเลยทางที่ก่อนทางมันก็บ่ไหว แล้วใบมันทม ลองเอามีดเขี่ยเขี่ย บ่อยู่มันกินแอนบ่เห็นเฮ้ย บ่ย่านเปรี้ยวอยู่หรอกพี่น้องเนี่ย ได้จักหน่อก็เอานะพี่น้อง อู้ นี่ยังไงเด้อ พวกนี้ โอ้ หน่อบักใหญ่นี่ ใช่ โอ้โห สูงละ หน่อเดียวเอาอยู่เลย โอ้ พี่น้อง หมานแล้วพี่น้อง หมานแล้ว หมานแล้ว โอ้ นี่ หอกใหญ่เลย คือว่ามีดเขี่ยเบิ่งเผื่อมีหน่อตำ หอกหอก โอ้ สองหน่อ พอแล้วพี่น้อง พอแล้ว หมานแล้ว หมานแล้ว เพียงเด็ดนะ โอ้ ไปเอามีดหน่อยๆ อันมา อยู่ในมันก็มีเลย มันหันโปก มันก็สิมีหลายหั้นแหละ แนวมันโหด เฮ้ย หน่อนี่ใหญ่เป็นใหญ่พี่น้อง หน่อเดียวก็แกงอิ่มสองคน หา เดี๋ยวเบิ่งก่อน หากินยากพี่น้อง หน่อไม้สดยาม ไร่ส่ำนี้ถือว่าโอเคเลยพี่น้อง ผิดหวังเนี่ยละ ใหญ่แฮงพี่น้อง มีอีกวะ สูงคือกัน ข้างนี่ก็สิมีบ่จัก นี่ข้างนี่ก็สิมีบ่จัก เอาบ่ได้เข้าจ้ำ ข้อยย้านมันยาว อู้ ออกเนี่ย อู้ อ้าว ตัดแล้วก็ต้องเอาอันนั้น ใหญ่คือกัน โอ้ โอ้ พี่น้อง มีแต่หน่องาม ๆ ที่จริงอะ หน่อนี่ก็พอแกงนะพี่น้อง น่ะ เดี๋ยวเบิ่งอีกก่อน โอ้ อยู่นั่น นี่อีกแล้ว มี บ่ามันป่ามันหกก็ยังว่า ตัวใดเห็นหน่อนางดินนะ นี่แหละ นี่ไงเติบหน่อ เอาบ่ ก็เอาไปต้มกินแจ่วกินจุ หากินยาก บอกง่ายๆ โอ้โห มันบ่น้อยแล้ว มันก็ส่ำกันกับหน่อนี่ นี่พี่น้อง โอ้ สาม มีแต่หน่องามๆเลย โอ้ย ว่าสิบ่ได้เลยพี่น้อง บ่ผิดหวังนะ สามหน่อนี่แหละ เบิดละ พังน่ะก็สิมีหั่นเด้ แหนมไปก็ แม่นนะ เจ้าเข้าผิดทาง เอาบ่ บุเป็นบุเลยนะ เนี่ยมันหกเอ้ย เฮ้ย หก เอาแล้วนะ บ่ผิดหวังพี่น้อง บักใหญ่ๆ มานั่งดินครับ ตัวนี้ อะไรอีกแล้ว ตัวนี้แฮงใหญ่กว่าซุมนี่ อ๋อ พี่น้อง บ่ได้มาเฮิงเลยเนาะ ได้สี่หน่อ สี่หน่อเลย ว่ามันบ่ออกเลย บ่ได้แต่แกงนะเนี่ย นี่มันสิได้ต้มน้ำอยู่ เนี่ยฝนบ่ตก ส่องเบิ่งคักๆ มาสรุปผลงานพี่น้อง สองตัว สี่หน่อบักใหญ่พี่น้อง โอ้ย มันซ่อนหน่อไม้ ได้แกงเลยพี่น้องมื้อนี้ พวกแม่บ้านเพิ่นบ่มั่นใจ เขาหมุนไปเบิ่งอีกพี่น้อง โอ้ย ได้กินแกงหน่อไม้เลยพี่น้องเอ้ย นี่ ได้กินครั้งแรกของปีเลย หน่อไม้สด กอเดียวก็พอแล้วพี่น้อง ทางนี้ออกอยู่บ่ เกิดอยู่แคมคลองพี่น้อง อ่ะ มาสรุปผลงานบัดนี้พี่น้อง สรุปผลงานของเฮา นี่ หน่อใหญ่ๆ งามๆ พี่น้องเอ้ย มันซ่อน ยาวเลย อ่ะ ตอนนี้ก็ได้เวลามาพอสมควรแล้วเนาะพี่น้อง มื้อนี้ก็ถือว่าหมานแล้วมื้อนี้ ได้หน่อไม้สี่หน่อพี่น้อง แกงกินสองคนนี่บ่หมดเลย คลิปนี้ก็ได้เวลามาพอสมควรแล้วเนาะ บ่าวพรก็สิได้ขอจบคลิปลงไว้เพียงส่ำนี้เด้อพี่น้อง ก่อนสิจบก็ขอขอบคุณขอบคุณเนาะ พ่อแม่พี่น้องหมดสู่ผู้สู่คนที่เข้ามาเบิ่งมาชมคลิปบ่าวพรมาแต่ต้นจนจบเนาะพี่น้อง บ่าวพรก็ขอขอบคุณขอบคุณหลายๆ เอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง ถ้าเบิ่งบัดแกงนี่ ถ้าเบิ่งคลิปต่อไปเนาะพี่น้อง สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี